الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله الذي جعل شهر رمضان موسما للطاعات، واصطفى لنا العشر منه للتنافس في الصالحات، وأشهد أن لا إله إلا الله وحده لا شريك له، شهادة من يبتغي بها أرفع المنازل والدرجات، وأشهد أن محمدا عبده ورسوله ومصطفاه، عبد ربه حتى تفطرت قدماه، صلى الله عليه وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد، فأوصيكم ونفسي بتقوى الله عز وجل. قال الله تعالى: يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم. ޙަމްދު ޘަނާޔާ ތަޢުރީފު ޙައްޤުވެގެން ވަނީ ކުޅަދުންވަންތަ މާތް ﷲ އަށް. އެކަލާނގެ އެއްކައުވަންތަކަމަށް އަޅު ހެކިވަން. އެކަލާނގެއަށް އެއްވެސް ޝަރީކަކު ނުވޭ. އަދި މުޙައްމަދުގެފާނީ އެ ކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެ ކަލޭގެފާނުގެ އާލުންނާ އެންމެހާ އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އެއަށްފަހު ދަނެ، މުސްލިމް އަޚުންނޭ! އަހުރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތްކުރަން. އެކަލާނގެއާ ބައްދަލްވުމަށް ތައްޔާރުވުމަށް ލިބިފައިވާ ފުރުޞަތުތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް ނަޞޭޙަތްތެރިވަން. އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އެ ދުވަހަކީ މުދަލެއްވިޔަސް އަދި ދަރީންނެއްވިޔަސް މަންފާއެއް ނުކުރާނެ ދުވަހެއް. ސަލާމަތްވެގެންވާ ހިތަކާގެން ﷲ ގެ ޙަޟްރަތަށް އައި މީހަކަށް މެނުވީއޭ. މުސްލިމް އަޚުންނޭ! ރަޙްމަތުގެ މައްސަރު އަހަރެމެންނާ ވަކިވުމުގެ ވަގުތު ކުޑަތަން ވަނީ. ކުރެވުނު ހެޔޮ ޢަމަލްތަކާ މެދު ވިސްނާ، އިތުރަށް ހެޔޮ ޢަމަލް ކުރުމުގަ ދެމި ތިބުމަށް ކުރެވެން ހުރީ ކޮން ކަންތަކެއްތޯ ބަލާ. އަހަރެމެންނާ މި ބައްދަލް ކުރަނީ މި ބަރަކާތްތެރި މައްސަރުގެ ފަހު ދިހައިގެ ދުވަސްތައް. އަހަރުގެ ތެރޭގަ މައްސަރުތަކާ ދުވަސްތަކާ ރޭތައް ﷲ ތަޢާލާ ވަނީ ޚާއްޞަ ކުރައްވާފަ. އެގޮތުން ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަހަކީ ހެޔޮ ކަމާ މާތްކަމުގެ ގޮތުން އެންމެ މާތް 10 ދުވަސް. އެންމެ ހެޔޮ ރޭތަކަކީ ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތައް ކަމުގަ ލެއްވި. އަދި އޭގެ ތެރޭގަ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑު ލައިލަތުލް ޤަދްރި ލެއްވި. އެރޭ ކީރިތި ޤުރުއާން ބާވާލެއްވި. މުސްލިމް އަޚުންނޭ! ލޮބުވެތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ކުއްތަންވެ ވަޑައިގެން އަޅުކަން ކުރެއްވުމުގަ އިތުރަށް ހީވާގިވެ ވަޑައިގެން. އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހުން ރިވާވެގެންވޭ. كان رسول الله صلى الله عليه وسلم يجتهد في العشر الأواخر ما لا يجتهد في غيره. މާނައީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުކަން ކުރެއްވުމުގަ، އެނޫން ރޭތަކަށްވުރެ ބޮޑަށް ފަހު ދިހައިގަ އަޅުކަން ކުރެއްވުމުގަ ގަދަ އަޅުއްވާ މަސައްކަތްޕުޅު ކުރައްވައޭ. މުސްލިމް އަޚުންނޭ! ތިމާގެ އަމިއްލަ ނަފްސަށް އެދޭ ހެޔޮކަން ތިމާގެ އަހުލުންނަށް އެދުމަކީ، އިސްލާމް ދީނުގަ ނުހަނު ބާރު އަޅުއްވާފައިވާ ކަމެއް. އަހަރެމެންގެ ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ، އެކަލޭގެފާނުގެ ޢަމަލުފުޅުން އެކަން އުއްމަތަށް ދައްކަވާ ދެއްވާފަ. އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހުން ރިވާވެގެންވޭ. كان رسول الله صلى الله عليه وسلم إذا دخل العشر أحيا الليل وأيقظ أهله وجد وشد المئزر. މާނައީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގެ ފަހު ދިހަ އައުމުން ހުރިހާ ރެއެއް އިޙްޔާ ކުރައްވައޭ. އަދި އެކަލޭގެފާނުގެ އަހުލުވެރީން އަޅުކަން ކުރެއްވުމަށް އަވަހާރަފުޅުން ނަންގަވައޭ. އަދި އެކަލޭގެފާނު ކަމަރުކޮޅު ބަންނަވާ އަޅުކަން ކުރެއްވުމުގަ އިތުރަށް ހީވާގިވެ ވަޑައިގަންނަވައޭ. ރަމަޟާން މަހަކީ އަޅުކަމުގެ މައްސަރު ކަމަށް ވާތީ، ރޭ އަޅުކަން ކުރުން ގިނަ ކުރުމަށް ހިތްވަރު ދެއްވާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. މާނައީ، އީމާންކަމާއެކު ސަވާބަށް އެދޭ ޙާލުގަ ރަމަޟާން މަހު ރޭ އަޅުކަން ކޮށްފި މީހާ ދަންނާށޭ، ފަހެ އޭނާގެ އިސްވެދިޔަ ފާފަތައް ފުއްސެވެ ހުއްޓޭ. މުސްލިމް އަޚުންނޭ! ރަމަޟާން މަހު ފަހު ދިހައިގެ ރޭތަކަކީ، ކާއިނާތުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ ފުއްސެވުމާ، ރުއްސެވުމާ ދިންނެވުން، އޭގެ އިންތިހާޔަށް އަޅުތަކުންނަށް ދެއްވާނޭކަން އަންގަވާފައިވާ ރޭތަކެއް. ވީއިރު އެރޭތަކުގެ މާތްކަމާ ދަރުމަ ލިބިގަތުމަށް މަސައްކަތްކުރުމަކީ، ސުވަރުގެ އެދޭ ކޮންމެ މީހަކު ކުރަންޖެހޭނެ ކަމެއް. ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކުގަ ލައިލަތުލް ޤަދްރި ހޯދުމަށް މަސައްކަތްކުރުމާ ބެހޭ ގޮތުން، އިބްނު ޢުމަރު ރަޟިޔައްލާހު ޢަންހުމާގެ އަރިހުން ރިވާވެގެންވޭ. أن رجالا من أصحاب النبي صلى الله عليه وسلم أروا ليلة القدر في المنام في السبع الأواخر، فقال رسول الله صلى الله عليه وسلم: أرى رؤياكم قد تواطأت في السبع الأواخر، فمن كان متحريها فليتحرها في السبع الأواخر. މާނައީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަޞްޙާބުން ކުރެ ބައެއް ބޭކަލުންނަށް ރަމަޟާން މަހު ފަހު ދިހައިގެ ހަތް ރެއިން ރެއެއްގަ ހުވަފެންފުޅުގަ ލައިލަތުލް ޤަދްރި ދެއްކެވުނެ. ފަހެ މިކަން އެނގިވަޑައިގެން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. ތިޔަބޭކަލުންނަށް ފަހު ދިހައިގެ ހަތް ރެއިން ރެއެއްގަ އެއްކަހަލަ ހުވަފެންފުޅެއް ފެނިވަޑައިގެން ކަމުގަ ތިމަން ކަލޭގެފާނު ދެކެވަޑައިގަންނަވަމޭ. ފަހެ އެރޭ ލިބިގަތުމަށް އެދޭ މީހާ ފަހު ދިހައިގެ ހަތްރޭ ގަދައަޅާ މަސައްކަތްކުރާ ހުށިކަމޭ. ފަހު ދިހައިގެ ހަތްރޭގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރެއެއްގެ މާތްކަން 1000 މައްސަރުގެ ހެޔޮކަން ލައްވާފައިވާ ލައިލަތުލް ޤަދްރި ހިމެނޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. ليلة القدر خير من ألف شهر، تنزل الملائكة والروح فيها بإذن ربهم من كل أمر، سلام هي حتى مطلع الفجر. މާނައީ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑޭ. މަލާއިކަތުންނާ ޖިބްރީލްގެފާނު އެބޭކަލުންގެ ވެރި ރަސްކަލާނގެ އިޛްނަފުޅާ އެކު، ހުރިހާ އަމުރުފުޅަކާގެން އެރޭ ފައިބައިވަޑައިގަންނަވާނެތެ. އެއީ ފަޖުރުގެ އަލިކަން ފާޅުވެއްޖެއުމަށް ދާންދެން އަމާންކަމާ ސަލާމަތްކަން ލިބިގެންވާ ރެއެކޭ. އެރޭ ލިބިގަތުމަށް އެދޭ މީހާ ކަންކުރަންވީ ގޮތުގެ ވާހަކަވެސް ނަބަވީ އިރުޝާދުތަކުން ވަނީ އަންގަވާދެއްވާފަ. އުއްމުލް މުއުމިނީނަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާވެގެންވޭ. أن رسول الله صلى الله عليه وسلم قال: تحروا ليلة القدر في الوتر من العشر الأواخر من رمضان. މާނައީ، ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. ތިޔަބައިމީހުން ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ އޮނަހިރި ރޭތަކުގަ ލައިލަތުލް ޤަދްރި ލިބިގަތުމަށް ގަދައަޅާ މަސައްކަތް ކުރާ ހުށިކަމެއް. ލައިލަތުލް ޤަދްރިއަކީ 83 އަހަރާ ގާތްގަނޑަކަށް 4 މަސް ދުވަހު މާތް ﷲ އަށް އަޅުކަން ކުރުމުގަ ދެމިހުރި މީހަކަށް ލިބޭ ސަވާބާ ދަރުމަ އެންމެ ރެޔަކުން ލިބޭ ރެޔެއް. ވީއިރު މި ދަރުމަޔާ ސަވާބު ޙާޞިލުވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ރަމަޟާން މަހު ފަހު ދިހައިގެ ރޭތައް އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ހިފާ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާނދޭ. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. هذا وأستغفر الله العظيم لي ولكم ولسائر المسلمين فاستغفروه إنه هو الغفور الرحيم. الحمد لله حمدا يليق بجلاله، وأشكره على إنعامه وإفضاله، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن نبينا وسيدنا محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه وسلم تسليما كثيرا. أما بعد، فيا أيها المسلمون، اتقوا الله تعالى واخشوه. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. ޙަމްދާ ޝުކުރު ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެކަލާނގެއަށް އެއްވެސް ޝަރީކަކު ނުވެ، އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. މާތް ﷲ މުޙައްމަދުގެފާނަށާ އެކަލޭގެފާނުގެ އާލުންނާ އެންމެހާ އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އެއަށްފަހު ދަނޭ، މާތް ﷲ ގެ އަޅުތަކުންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައިވޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، އެކަލާނގެއަށް ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ ގޮތުގަ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގައިވާ ޙާލުގަ މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެއް. މުސްލިމް އަޚުންނޭ، ރަމަޟާން މަހަކީ ދީލަތިކަމުގެ މައްސަރު، ހޭދަކުރުމުގެ މައްސަރު. ވީއިރު ފަހު ދިހައިގެ ދުވަސްތަކުގަ ހޭދަކުރުމާ ޞަދަޤާތްކުރުން ގިނަކުރޭ. މުސްލިމުންގެ މައްޗަށް ފަރުޟު ކުރައްވާފައިވާ ފިޠުރު ޒަކާތް ނެރުމަށް ސަމާލުކަންދީ އެކަމަށް އަވަސްވެގަނޭ. ފިޠުރު ޒަކާތް ނެރުމަކީ ކޮންމެ މުސްލިމަކުމެ އަދާކުރަންޖެހޭނެ ކަމެއް. ޢީދު ވިލޭރެޔާ ޢީދު ދުވަހު ހަރަދު ކުރާނެ މިންވަރު ހުރެ، އިތުރަށް ހުރި އެއްޗަކުން ތިމާ ހަރަދުދީ ބަލަހައްޓާ މީހުންނާ، ތިމާގެ އަމިއްލަ ނަފްސުގެ މަތިން ފިޠުރު ޒަކާތް ނެރުން ވާޖިބުވެގެންވޭ. އެއީ ބޮލަކަށް ސާޢެއްގެ މިންވަރު. މި ޒަމާނުގެ ގޮތުން ބަލާނަމަ އެއީ 2 ކިލޯ 400 ގްރާމް. މުސްލިމް އަޚުންނޭ، މިއަދު އިސްލާމީ އުއްމަތް ހޭދަކުރަމުން މިދަނީ އުއްމަތުގެ ތާރީޚުގަ ފާހަގަކޮށްލެވޭ ފަދަ ނުރައްކާތެރި ދުވަސްތަކެއްގެ ތެރޭގަ. އިސްލާމީ އުއްމަތުގެ ދުޝްމަނުން މި އުއްމަތް ބަލިކަށިކޮށް ބައިބައިކޮށްލުމަށް އެދަނީ ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރަމުން. އުއްމަތުގެ ކަންކޮޅުތަކުގަ ލޭ އޮހޮރުވާލާ، އިސްލާމީ ޤައުމުތަކުގެ މެދުގަ ބައިބައިވުން އުފެއްދުމަށް ކުރަމުންދާ މަސައްކަތް މިދަނީ ފެންނަމުން. މި ޙާލަތުގަ އިސްލާމީ އުއްމަތް އެއްބައިވަންތަ އަޚުވަންތަ ބަޔަކަށް ވާން ޖެހޭ. އުއްމަތުގެ ސަފުތައް ބަދަހި ކުރަން ޖެހޭ. އިސްލާމީ މަތިވެރި ޢަޤީދާގަ ސާބިތުވާން ޖެހޭނެ. މުޞީބާތާ ނުރައްކާތެރި ކަންކަމުގެ ކުރިމަތީގަ ކެތްތެރިކަން އިސްކޮށް ޙިކުމަތްތެރިވާން ޖެހޭނެ. އިސްލާމީ އުއްމަތަށް ނަޞްރެއް ލިބޭނީ އުއްމަތް އެކަތިގަނޑަކަށް ވެގެން. ބައިބައި ވެއްޖެނަމަ އުއްމަތް ބަލިކަށި ވެދާނެ. އެކުވެރި ޒުވާނުންނޭ! އުއްމަތުގެ މުސްތަޤްބަލަށްޓަކާ އިސްލާމީ ޙަޟާރަތު އަލުން އިޢާދަ ކުރުމަށް އަދުގެ ޒުވާން ޖީލު އިޚްލާޞްތެރިކަމާއެކު ޢަޒުމް ކަނޑައަޅަން ޖެހޭ. ރަމަޟާން މަހަކީ ނަޞްރާ ފަތަޙައިގެ މައްސަރު. ރަމަޟާން މަހަކީ ތަރުބަވީ މަދަރުސާއެއް. މިއީ ޒުވާނުންގެ ނަފްސުތައް ތަރުބިއްޔަތު ކުރަން އޮތް ރަނުގެ ފުރުޞަތެއް. މައިންބަފައިން ތިޔަ ޒުވާނުންނާ މެދު ކުރަމުން އަންނަ އުއްމީދުތައް ޙަޤީޤަތަކަށް ހަދަން މުރާލިކަމާއެކު ތެދުވޭ. ތިޔަ ޒުވާނުންނަކީ އިސްލާމީ ޢަޤީދާގަ ސާބިތުވެ ތިބި ހެޔޮލަފާ ޚުލްޤު ރަނގަޅު ބަޔަކަށްވޭ. މަސްތުވާ ތަކެއްޗާ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމާ ނޭއްގާނީ ޢަމަލުތަކުން އެއްކިބާވޭ. ޖަމާޢަތުގަ ނަމާދު ކުރުމަށް ފަރުވާތެރިވޭ. ރިވެތި އަޚްލާޤުން ޒީނަތްތެރިވޭ. ޢިލްމާއި ފިކުރީ ގޮތުން ކުރިއަރާދާން މަސައްކަތްކުރޭ. މިއީ ޢިލްމުގެ ގަރުނު. އިސްލާމީ ސަޤާފަތާ ޙަޟާރަތު އިޢާދަވެ، މުސްލިމުންނަށް ޢިއްޒަތާ ޝަރަފު ލިބޭނީ، އިސްލާމީ ޢަޤީދާ ވަރުގަދަކޮށް، ދެ ޖިންސުގެ މުސްލިމް ޒުވާނުން ޢިލްމާ ފަންނިއްޔާތުގަ ކުރިއަރައިގެން. ރަމަޟާން މަހަކީ އަހަރެމެންގެ ވިސްނުމާ ފިކުރު ހެޔޮމަގަށް ގެންނާން އޮތް އެންމެ ހެޔޮ ވަގުތު. ޢަޒުމް ވަރުގަދަ ބަޔަކަށް ވަމާ ހިނގާ. މުސްލިމް އަޚުންނޭ! ދެ ދުނިޔޭގެ ރަޙްމަތެއް ކަމުގަ އަޅަމެންގެ ގާތަށް ކީރިތިވަންތަ މާތް ﷲ ފޮނުއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރޭ. މީ މުއުމިނުންނަށް މާތް ﷲ އަމުރު ކުރައްވާފައިވާ ކަމެއް. އެ ކަލާނގެ ވަޙީ ކުރައްވާފައިވޭ. إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މުޙައްމަދުގެފާނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި ތެދުމަގު ލިބިވަޑައިގެން ތިއްބެވި ހަތަރު ޚަލީފާއިންނަށާ، އެންމެހާ އަޞްޙާބު ބޭކަލުންނަށާ، ތާބިޢީ ބޭކަލުންނަށާ، ހެޔޮ ގޮތުގަ އެ ބޭކަލުންނަށް ތަބަޢަވީހާ ބަޔަކު މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ ޝާމިލް ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ހިދާޔަތާ، ތަޤްވާވެރިކަމާ، ޢިއްފަތްތެރިކަމާ، ތަނަވަސްކަން މިންވަރު ކުރައްވާނދޭވެ. އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭވެ. އަޅަމެންގެ ތެރެއިން ބަލިވެ އުޅޭ މީހުންނަށް ޝިފާ ދެއްވާ، ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭވެ. ރާއްޖޭގެ އެންވެރިކަމާ، މަސްވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތްލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭވެ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މި ލޮބުވެތި ޤައުމު އަމާން ކުރައްވާ، އަމާންކަންމަތީ ދަމަހައްޓަވާނދޭވެ. އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށްޓަކާ، އިބަ ރަސްކަލާނގެ މެދުވެރި ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. އަޅަމެންގެ ތެރޭ މަރުވެގޮސްފައިވާ މީހުންނާ ދިރިތިބި މީހުންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭވެ. ދުނިޔޭގަވެސް ހެޔޮކަން، އަދި އާޚިރަތުގަވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. އާމީން. اللهم أعز الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم عليك باليهود الغاصبين. اللهم اجعل كيدهم في سفال وأمرهم في وبال. اللهم من أرادنا وبالإسلام سوءا فأشغله في نفسه واجعل تدبيره تدميرا له يا رب العالمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر ولذكر الله أكبر والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، أقيموا صفوفكم واعتدلوا، سووا صفوفكم فإن تسوية الصف من تمام الصلاة. ދެބޭފުޅުން ދެމެދުގަ ހުސް ޖާގަ ނޯންނާނެ ގޮތަށް ގާތްގާތަށް ޖެހިވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރައްވާ، ހުސްތަންތަން ފުރާލައްވާ. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم. غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى، الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى ونيسرك لليسرى فذكر إن نفعت الذكرى. سيذكر من يخشى ويتجنبها الأشقى الذي يصلى النار الكبرى ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. إنا أنزلناه في ليلة القدر. وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.